안녕하십니까, 써니입니다. 오늘도 9시 정규 방송 라이브 시간이 되었습니다. 자, 8월 정월 대보름 달이 아주 밝습니다. 달 안에 있는 토끼가 보일 정도로 달이 선명하고 예쁘게 보입니다. 안 가봐서 모르겠는데 토끼가 있다고 어렸을 때 들었는데 진짜 있는지는 잘 모르겠습니다. 자, 오늘도 깔치가 그런대로 잘 나오고 있습니다. 사이즈, 자, 예, 이런 것들 지금 손맛 즐기고 있습니다. 예, 아이스박스 바랍니다. 자, 여러분 보시죠, 사이즈. 자, 오늘도 조용한 가운데 열심히 손맛 즐기고 있습니다. 처음 오신 분들도 계시고 또 많이 오신 단골님들도 계신데 전체적으로 마리수는 꾸준히 잘 나오고 있는 상황입니다. 주로 채비는 테냐가 한 70%, 지그헤드가 한 30% 정도 해서 이렇게 하고 있습니다. 예, 안녕하세요. 그래서 자, 앞에 분 쿨러 한번 볼까요? 자, 오징어를 테냐 미끼로 한다고 제가 갖고 왔는데 손만 들어오지고 좀 쓰지도 않고 있어요, 이 아저씨. 자, 근데 오징어 미끼 결과가 조금 처참합니다. 자, 옆에 그 사이에 히트 우리 자 올라옵니다. 자, 사이즈가 올라온 사이즈들이 기본 2지 반 이상은 다 나오고 있습니다. 다 나오고 있고요. 자, 어제와 비슷한 포인트에 와 있고요. 포인트는 수심은 이 집 한 6m 정도 지금 잡고 있습니다. 히트. 자, 쭉쭉 올라옵니다. 자, 와, 로드 힘쓴 거 보십시오. 자, 와, 좋습니다. 오오오오. 자, 사이즈 좋습니다. 테냐의 깔치 미끼. 자, 정말 FM대로 미끼를 잘 말았죠, 사장님들. 30g 쓰고 계십니다. 자, 미끼를 이렇게 깔끔하게 말아야지 좋습니다. 돼지고기 특히 마시는 분들은 주의해서 하세요. 자, 깔치를 미리 잘라서 이렇게 해놓으면은 깔치가 좀 쫀쫀해지죠. 그래서 더 오래 가고 그렇습니다. 깔치 입이 세 주둥이다 보니까 미끼를 너무 크게 묶으면은 미끼만 때리고 바늘이 안 걸리는 경우가 많습니다. 그래서 미끼를 너무 과하게 달지 않았으면 좋겠습니다. 꽁치든 돼지고기든 뭐든 간에 마찬가지로 미끼를 좀 과하게 달지 않고 적당히 달았으면 좋겠습니다. 자, 한 마리 여기도 나오네요. 자, 한번 보겠습니다. 자, 와, 사이즈 좋습니다. 자, 오늘 들어 올려요. 한 번에 들어야 돼. 예, 좋습니다. 우리 한번 보여주시죠. 자, 보안이 지그헤드의 웜 껴서 자, 이지가 반이 좀 넘는 사이즈로 한 마리 손맛 보셨습니다. 자, 히트. 자, 여기도 한 마리 나오네요. 자, 드랙 차고 로드 쳐봤고, 자, 좋습니다. 좀 더 크죠. 3지 가까운. 근데 느낌이 보니까 배는 한 2지 반 정도 된 것 같은데 얼마나 많이 먹었으면 깔치 배가 터질라 그래요. 저거 한번 찢어보고 싶어. 안에 뭐가 들었는지 엄청 궁금해. 자, 사이즈는 3지가 훌쩍 넘습니다. 충성. 자, 명절 잘 보내고 있습니까? 오늘도 잘 나오고 있습니다. 자, 여기 손 사장님 또 히트. 고기 없어? 어디 갔어요? 예. 바로 와요. 던지면 거의 지금 반 피딩 같이 입질 옵니다. 자, 채비 나갔어요? 자, 중간에 됐어요. 이 사장님들 잡아놓은 게 보십시오. 사이즈들. 오늘 사이즈입니다. 자, 이런 것들 나오고 있습니다. 그래서 사이즈 좋은 것들 나오죠. 이게 내만 깔치인지 몸바닥 깔치인지 헷갈릴 정도로 좋은 사이즈들이 나오고 있습니다. 자, 그 사이에 박스 주인 아저씨 히트. 박스 주인 아저씨. 자, 테냐에 미끼는 뭐 썼어요? 테냐요. 미끼. 미끼요, 저거 과메기. 자, 왜죠? 왜 잘 나오냐고요? 선장이 좋은 포인트를 갖다 박아놨으니까 잘 나오겠죠. 자, 사장님 깔치 바닥에 있는 거 쿨러에 넣으세요. 밟다가 그 미끄러지면은 많이 다칩니다. 항상 고기는 발로 차지 말고 먹을 건데 그 발로 차면 쓰겄어. 집에 가서 먹을 거 아니야. 누군가는 입속에 들어갈 거 아니야. 자, 여기도 지금 반쿨 이상 했습니다. 자, 사이즈들 좋죠. 큰 것들은 크고. 자, 그러게 내일 모레 와서 많이 잡으세요. 자, 사이즈들 큰 것은 상당히 이게 좋습니다. 시장 사이즈들. 자,
우리가 사이즈를 보통 뭘로 하냐면은 여기 딱 얹어보잖아요. 딱 사이즈를 얹어보면은 꼬리가 바깥쪽으로 이렇게 나오죠. 자 오늘도 이렇게 손맛 보고 있습니다. 자 오늘 손님들이 너무 협조를 잘 해주셔가지고 전체적으로 조항 좋습니다. 그 사이에 또 히트. 자 지금 물때가 조금 있으면 만조가 되고 초슬이 지나면 물이 세지면 이제 포인트를 빼야 되는데 하여튼 그때까지는 열심히 여기서 잡아보도록 하겠습니다. 자, 오, 예, 축하합니다. 미끼 뭐예요? 돼지고기요. 거짓말하지 마세요. 밑에 꽁치도 달았잖아. 꼼수도 잘하네. 예, 먹고 싶은 거 아무거나 묶어서 고기만 잡으면 되죠. 자, 우리 안 사장님 한번 들어주세요. 우리 회원님들 보는데 우리 안 사장님도 한 마리. 요거 예. 너무 작아. 큰 놈 들고 찍어야 돼. 큰 놈 들고 찍어야 돼? 자, 우리 안 사장님 귀 잡아주셨는데 마리수는 많지 않아도 사이즈도 좋고 삼치도 씨알 좋은 놈 잡아서 이렇게 해 놓으셨습니다. 자, 한번 보여줘요 우리 사장님들. 그거 고놈 좋네. 깔치 빠져. 자, 이쪽 한번 보여줘. 자, 와 사이즈가 자 좋죠. 사장님들 사이즈 좋습니다. 예, 감사합니다. 자, 우리 서울에서 오지 이상엽 사장님은 몇 수 하셨어요? 조금 쿨러 한번 볼까요? 자 사이즈 되는 것들로 이렇게 몇 마리 손만 보셨습니다. 앞으로 남은 시간이 더 많기 때문에 자 우리 문 사장님 히트. 자 문현호 사장님 지금 릴링 중입니다. 자 드랙 소리도 나오고 자 축하합니다. 케미가 막 흐흐 지금 몇 g이에요? 20g. 몸에 꼬리가 없어서 그런 거 아니에요? 몸 꼬리 어디 없어? 오늘 잘라먹어. 꼬리 하려면 그랬어요? 지게도 20g으로 고기를 안으로 넣어 밟고 다니고 예, 쿨러 안에 고기를 잘 넣으세요. 와 여기 사장님 전주에서 우리 오신 사장님 사이즈 좋습니다. 우리 회원들 한번 보여주세요. 손 조심하시고 자 사이즈 보십시오. 자 예, 돌고 있는데 한 바퀴 도는데 계속 나옵니다. 자 옆에 우리 또 전주에서 오신 사장님도 자 저기 앞에랑 느나 수준으로 지금 나오고 있습니다. 자 지게도 웜입니다. 몇 g이에요? 한 15g 됩니까? 예, 15g. 자 앞에 두 분 한 번만 들어주세요. 저기 우리 요수 동생 사이즈 좋습니다. 자 깔치미끼 태냐. 자 삼지 나오죠. 자 이런 거 나오고 우리 사장님 왜 찍지 말아요? 예, 예 축하합니다. 자 아들 히트. 지금 상황이 돌고 있으면 가는 데마다 고기를 다 올리고 있어요. 저가 가는데 고기가 올라와요. 자 좋습니다. 되냐. 자 오늘 제가 출항하기 전에 손님들한테 신신당부했어요. 케미를 큰 걸 쓰지 마라. 케미를 그 다음에 미끼를 묶을 때 과하게 묶지 말고 태냐 머리에서 벗어나지 않을 정도, 태냐 그 위에 납부분 있죠, 거기에 벗어나지 않을 정도로 이렇게 묶어달라고 부탁을 했는데 손님들이 협조를 잘 해주고 후킹력이 훨씬 더 좋고 빠짐도 좀 덜한 느낌이 없지 않아 있습니다. 여러분들도 출조하실 때 너무 과하게 하지 마시고 이렇게 미끼를 잘 묶어서 촘촘하게 묶어서 사용하시기 바랍니다. 저 뒤에도 나오고 여기 지금 중간에도 릴링 중입니다. 지금 만조가 거의 다 돼서 물은 많이 죽었고요. 집어는 아주 많이 됐습니다. 그래가지고 지금 계속 배에서 마리수로 올라오고 있습니다. 예, 좋습니다. 자, 예쁘죠? 자, 이렇게 나옵니다. 그럼 지금 어탐기를 보면 어떤 상황이냐면 여기 선장실 자 어탐기에 보면 여러분 한번 봐보십시오. 어군이 이렇게 피어 있어요. 그래서 바닥과 상층에 전체적으로 입질이 다 들어오는 상황이고 바닥에서는 사이즈가 좀 좋고 또 상층은 좀 작다고 하는데 제가 봤을 때는 액션을 어떻게 때리느냐, 액션을 어떻게 적킹을 주느냐에 따라서 사이즈가 조금 이렇게 결정되지 않나 이런 생각을 해봅니다. 그래서 지그이들은 15에서 20g, 그 다음에 테냐는 30g 정도 사용하고 있습니다. 자 안에 들어간 사이에 또 여기 잡았네요. 또 나오네요. 자 그 느낌이 와요. 자, 저 뒤에 우리 이사장님도 히트고, 자, 여기 아들 히트. 자, 오늘 손 사장님, 광양 손 사장님, 감독님, 저기 두 아드님과 같이 와서 진하게 손맛 즐기고 있습니다.
자, 오늘 좀 아쉬운 점이 있었어요. 그 출주할 때 명절이 되나 출주하기 전에 선장이 그 메시지를 갖다가 이렇게 공지해가지고 조금씩 틀리게 해서 메시지를 다 보내드립니다. 근데 그걸 안 읽어보고 오신 분들이 많아요. 제발 출주하기 전에 그 메시지를 드리면은 그 메시지를 좀 잘 읽고 이렇게 해서 준비하는데 어려움이 없었으면 좋겠습니다. 그 메시지 전혀 읽지도 않고 그냥 자기 와가지고 배에서 당황하는 그런 것을 많이 봅니다. 그래서 여러분들 제발 공지 내용, 밴드 공지 그리고 메시지를 잘 확인을 하셔가지고 준비하거나 출주하는데 어려움이 없도록 여러분들이 좀 그렇게 했으면 좋겠습니다. 자, 그 사이에 여기도 히트. 낚싯대가 확실히 휘고 먹힙니다. 자, 깔치 나오죠. 자, 김기현씨 충성. 자, 건호야. 지그헤드가 언제부터 우리 밴드 채팅 인사구가 충성이 됐습니까? 나이스! 자, 한 템포 먹여서 잼비려다가 빠졌어요. 그러면 기다려야지. 거기서 감아본 게 아니라. 제비 도와줘야 돼. 아, 그래요? 아, 나이스. 자, 옥식 사장님 오늘 이분 대박 치고 있어요. 다 잘 알죠, 누군지. 예. 나는 찍지마 하면서 고기 들고 제일로 먼저 보여주신 분이에요. 나는 찍지마 하면서 쿨러 보여주시고 고기 보여주시고 오늘 두 아드님과 와서 완전히 대박 치고 있습니다. 예, 30g, 50g 준비하셔야 됩니다. 30g, 50g. 조류가 평범할 때는 좀 작게 30g 쓰시고 조류가 많이 날 때는 50g까지 써야 됩니다. 자, 우리 손은 좋습니다. 사이즈도 좋고 따복따복 지금 잘 잡고 있습니다. 이런 말이 있죠. 물 들어왔을 때 뭐해라? 노조어라. 자, 물 들어왔을 때 고기 물 때 잡아야 됩니다. 고기 안 물 때 아무리 열심히 해도 다 저기 필요 없어요. 고기 물 때 이렇게 잡아야 됩니다. 자, 앞에 사장님 또 히트, 손 사장님. 자, 나이스. 자, 깔치가 채우네. 깔치가 채우네. 아, 깔치가 채비가 쳐서 그 슬랙 라인 관리를 잘못하면 그런 경우가 많이 있습니다. 라인이 텐션을 유지해야 되는데 텐션을 잃었을 때 옆에서 쳐가지고 채비가 날아가는 경우가 많습니다. 자, 저기 사장님도 한 마리. 전주 사장님. 예, 테냐 배에서 지금 판매 중이고요. 30, 50g. 일반 시중 낚시점에서 한 6,000원 정도 하는 거 저희 배에서는 좀 손님들에게 서비스하기 위해서 5,000원 정도에 제공하고 있습니다. 참고하세요. 어마어마하게 지금 있죠, 안에. 계속 칩니까? 쿵쿵 때린다. 쿵쿵 때려요. 와. 자, 여기 또 나옵니다. 물속에 던졌을 때 깔치들이 쿵쿵 때리답니다. 얼마나 집어가 잘 돼버렸는가. 쿵쿵. 자, 헤딩을 하고, 테냐 헤딩을 하고. 저 뒤에도 또 한 마리. 우리 사장님 한번 보여주세요. 자, 우리 사장님 한 마리 잡으셨는데, 자, 미끼 뭐죠? 자, 꽁치. 여기 뒤에 사장님도 바로 한 마리 잡으시고. 자, 손 뺄 때 손 다치지 않게 조심하세요. 자, 오늘 제가 손님들에게 잔소리 반 협박 반 많이 했어요. 액션 많이 안 주고 안 흔들면 고기 안 문다고 오늘 잔소리를 좀 했더니 효과가 좀 있나, 아니면 협조를 잘 해주신가. 전체적으로 액션도 잘 주고 챔질 템포도 잘 맞춰서 무지하게 잡고 있습니다. 자, 저기 앞에 벌써 또 2명 더블 히트 형제간에 나오네요. 자, 나이스. 너무 셌어 잼질이. 자, 사이즈는 2지 반부터 4지까지 나오고 있습니다. 그 옆에 또 릴링. 오늘은 히트 장비 정말 많이 들어가네요. 자, 여기 또 나오네요. 자, 사이즈가 괜찮아요. 자, 옆 사람 채비 다 걸렸죠. 제가 이따 그대로 들어 올려요. 그대로 들어. 일단 들어서 해결해야 돼.
예, 들어서 해결해야 돼요. 들어서 고기 빼고. 자, 여러분들 물이 이렇게 세게 나갈 때는 선수 쪽으로 캐스팅을 하셔가지고 본인 앞에서 안착을 시키고 액션을 줘야 됩니다. 본인 앞으로 계속 끊이면 뒤쪽으로 가서 뒷사람 라인을 계속 걸 수밖에 없는 상황입니다. 자, 3G급 준수한 사이즈가 나왔네요. 자, 저 전화번호 있죠. 궁금하신 건 이 전화번호 보시고 이렇게 물어보시겠습니다. 저희는 SNS 이벤트도 하고 있습니다. 예, 여러분 이벤트에서 좀 참석하시면 좋을 것 같습니다. 저 뒤에 서울의 소수인 이상엽 사장님, 자 저기 감고 릴링하고 있죠. 자, 사이즈가 좋아 보입니다. 가서 한번 볼게요. 자, 겨드랑이 끼고 안정되게. 사이즈가 나쁘진 않는데, 자 등을 걸었어요. 빨리 들어 올리세요. 자, 메탈로 하셨습니다. 자, 메탈로 이렇게 한 마리 하셨네요. 그람 수는 한 60g 정도 되나요? 예, 메탈 한 60g. 자, 백드롭, 자 자브라 칼라 야광색 톤으로, 이렇게 실버 야광 톤으로 잡으셨습니다. 자, 돈진가 또 여기 히트, 옆에 히트, 더블 히트. 자, 저 3명, 4명 동시 감고 있습니다. 자, 나이스. 저기 나이스. 저기 앞에도 나오고, 거의 이 정도면 피딩이지 않나. 또 나오고, 여기 또 나옵니다. 계속 나옵니다. 정신없이 나오네요, 사장님들. 한 4-5명씩 계속 지금 올리고 있어요. 자, 부러우시면 다음주 평일날, 자 3일부터 자리가 있죠. 지금 2일 반까지는 마감이 다 돼 있고 3일 4일 3일부터 이렇게 자리가 여유가 있습니다. 다음 주에 조금 물때 들어오죠. 조금 물때 또 가는 포인트가 따로 있고, 거기에 좋은 또 여건으로 여러분을 모실 수 있기 때문에 자신 있게 말씀드릴 수 있습니다. 자, 예약 조금만 서둘러 주세요. 자, 축하합니다. 사이즈 좋습니다. 자, 사이즈 좋죠. 여기 사장님도 사이즈 좋죠. 자, 저한테 오늘 잔소리 한번 듣고 케미 크다고 한 소리 들었어요. 자, 여기도 예쁜 깔치가 한 마리 나왔습니다. 네. 자, 여기 또 히트 사장님, 3번 사장님 히트 전체적으로 다 잘 나와요. 자, 여기 사장님도 히트 계속 나옵니다. 계속. 자, 네, 오늘은 손님들이 워낙 낚시를 잘 이렇게 협조해서 해 주셔가지고 뭐 잔소리 할 것도 없고 참 편합니다. 자, 또 올라오죠. 자, 그 사이에 또 한 마리 잡으셨어요. 자, 저 뒤에도 한 마리 계속 나오네요. 네, 어느 사장님이 손님이 저한테 하신 얘기가 있어요. 안 나오다가 안선장만 나오면 고기가 나오고, 안선장이 라이브 끝나고 들어가면 고기가 안 나와본다. 이건 분명히 깔치와의 무슨 조작이 있다라고 말씀하신 분도 계시더라고요. 설마 그렇게 하겠습니까? 저희는 항상 9시 정도에 정해진 시간에 이렇게 라방을 하기 때문에 그걸 맞추기가 쉽지가 않죠. 아무리 선장이라도. 자, 로드 힘세 보십시오. 브라보입니다. 자, 사이즈 좋습니다. 자, 꽁치 미끼. 자, 저기 앞에 또 왔어요. 오늘은 히트 장면만 충분히 보여드릴 수 있습니다. 좋아, 씨알 좋아. 자, 나이스. 손 조심하세요. 손 다칩니다. 네, 손 조심하세요. 오늘은 이상하게 명절날이어서 그런가 주위에 배가 없어요. 왜 배가 없이 이러면은 다 이렇게 집어가 잘 되니까 확실히 고기가 분산도 덜 되고 집중이 확 좋죠. 자, 아까 고기 배들이 한 4-5척 있다가 다 갔어요. 다 히트. 자, 웃으면서 낚시하십니다. 자, 팔대가 아파서 아이스박스를 못 뚫고 갈 정도로 잡아야죠.
오늘 손님들에게 제가 강조했던 게 케미 큰 거 쓰지 마라, 미끼 작게 심플하게 말아라, 그 다음에 그런 것들을 강조했고 액션 크게 줘라 그랬는데 역시 저 뒤에도 나오네요. 계속 나오고 있습니다. 자, 수심층 한번 물어볼까요? 몇 메타 정도 입질한 것 같아요? 지금 19m 정도요. 19m, 26m에서 19m 정도 이렇게 입질하고 있습니다. 자, 미끼를 잠깐 보면 촘촘하게 이렇게 얇게 작게 이렇게 말았죠. 확실히 깔치가 씻고 바늘에 박힐 때 유리합니다. 여러분 참고하세요. 미끼를 절대 과하게 말지 마시고 이렇게 심플하게 간단하게 하시고, 자, 케미는 4mm 케미 쓰고 있습니다. 자, 손 조심하세요. 앞에 걸었는데 둘이 라인 꼬였어요. 자, 괜찮아요. 지금 이 상태가 제가 봤을 때는 최소한 1시간은 더 유지가 될 거라고 봅니다. 이 피딩 같은 느낌이. 왜 그러냐면은 초설까지는 그대로 유지가 되고 중설부터 이렇게 피딩이 좀 좋을 것 같습니다. 자, 3지 반급 나왔어요. 자, 봅시다. 대가리 딱 잡아요. 자, 여러분, 자, 깔치가 춤을 춥니다. 춤을 춰. 자, 와, 툭툭 때려. 힘 좋네요. 자, 3지 반급. 예, 축하합니다. 예. 자, 그 사이에 여기 또 히트. 자, 축하합니다. 지금 전체적으로 제가 둘러와 보니까 테냐가 사이즈가 좀 좋고 웜이 사이즈가 좀 작아요. 예, 그래서 테냐로 좀 깊이 17m 이상 집어넣어서 하신 분들이 조금 사이즈가 좋은 걸 잡고 있고, 그 다음에 표충 지그헤드 노리신 분이 입질 빈도수는 높으나 사이즈가 좀 작게 나오는 패턴을 보이고 있습니다. 여러분도 참고하세요. 깔치는 마리수도 중요하지만 그래도 사이즈가 약간 커야지. 역시 테냐 확실히 사이즈가 다릅니다. 잘 나옵니다. 여기 앞에도 나오고. 그래서 여러분은 내일 출조하신 분들은 참고하시기 바랍니다. 자, 앞에서 잡았는데 잠깐만요. 여러분 사이즈 보이십니까? 자, 이게 네만 깔치, 이어서 소니오 깔치 사이즈 드립니다. 자, 정말 좋게 잘 나오네요. 예. 왜? 뭐 문제 있어요? 줄 보고. 앞으로 반드시 나가 있잖아요. 자, 옆에 다른 배들이 없어서 너무 조용하게 지금 낚시 즐기고 있습니다. 배 타고 1시간 15분 정도 나왔고요. 수온은 아직도 26.5도, 25.5도, 26도 정도 유지하고 있습니다. 저기 사장님, 저기 또 감으시네요. 오, 여기 사장님도 히트, 계속 히트, 2~3명. 자, 여기 앞에 손 사장님 히트. 자, 이걸 어떻게 해야 돼요? 오늘 너무 잘 나오는데 최근 한 일주일 들어 가장 잘 나오지 않나. 자, 그 옆에 사장님도 히트. 자, 자, 들어가면 때립니다. 들어가면. 자, 여기 아들 히트. 자, 끝까지 감아봐요. 물고 올라올 수도 있으니까. 아이고 배야 빠졌어요. 저기도 사이즈 좋아요. 지금 전체적으로 사이즈가, 평균 사이즈가 지금 화장실 옆에 계신 분들이 잡은 것들이 사이즈가 커요. 자, 그 옆에 사장님 히트. 자, 감아야죠. 릴리. 한번 때렸을 때 바뀌었을 때 바로 감아야죠. 자, 낚싯대를 2번 숙일 때 많이 빠져요. 자, 저것도 사이즈가 상당히 괜찮습니다. 자, 안녕하십니까 선생님. 내일 밤 오시죠. 자, 앞에 아들 히트. 나이스. 자, 테냐 30g에 깔치 미끼 다시 말아야겠다. 미끼 지금 철사에서 빠졌잖아. 네. 그러면 다시 묶어야 돼. 알겠습니다. 철사에서 빠지면 다시 풀어서 다시 묶어야 돼. 네. 자, 옆에 쇼파이트 계속 나고 잘 안 걸리니까. 자, 여기도 히트. 자, 쭉쭉쭉쭉 로드를 좀 들어. 자, 나이스. 사이즈 좋아요. 반짝반짝하는 갈치. 자, 잘 나옵니다.
자, 저기 옆에 사장님, 4번 사장님 히트. 오, 로드 뭐 십자 휘인가? 진짜 예술이다, 예술. 자, 사이즈가. 와. 자, 사장님 낚시하세요. 고기는 내가 인터뷰 좀 하고요. 야, 너 가만히 있어. 자, 금방 사장님 잡은 건데. 사이즈. 자, 방금 올라온 깔치. 자, 보시죠. 자, 3지 반 정도 되는, 자, 사이즈입니다. 자, 그렇죠. 자, 너무 예쁘게 잘 나옵니다. 자, 얘 이제 넣어주세요. 그 사이에 저기 아들 히트. 저기도 사이즈가 좋습니다. 그냥, 배 여기저기 천직서 퍽퍽하고 있는 상황 같습니다. 저기 앞에 사장님들 열심히 감죠. 자, 청룡 어제도 잘 나왔는데 오늘은 어제보다 더 잘 나온다. 청룡. 자, 청룡 보이니? 자, 사지는 되겠다. 자. 아들 왜 내려갑어? 올라갈 거야? 자, 방금 아들 손맛바라고 아빠가 깔치미끼를 묶어줬는데 한번 보겠습니다. 자, 거진 FM으로 잘 묶었죠. 딱 머리하고 거의 수평이 되게 이렇게 딱 묶으면은 그 후킹력도 좋고 진짜 좋습니다. 딱 잘 묶어준 FM이네요. 과하지도 않고. 자, 크게 묶어야 큰 거 문다 이런 생각 절대 가지시면 안 됩니다. 방송이 끝나갈 때가니까 조금 조용하나 아니면은 그럴 리가 없죠. 바로 아들 그냥 묶어주고 바로 자 옆에도 바로바로 히트. 자, 여러분 깔치가 저기서 놀고 있어요. 어짜! 자, 어디 갔어? 놀고 있는 거 네가 쫓아봤지? 야, 이씨, 그거 찍으려고 했는데 네가 그거 쫓아보면 어떡해, 이씨. 피어있는 깔치 찍으려고 그랬더만. 너 그러지 마. 일부러 그랬지. 나쁜 놈. 자, 나이스. 자, 날 좋고 고기 잘 나오고. 선장은 졸려 죽고. 예, 거의 느나느나 그런 느낌입니다. 예, 잘 나오고 있습니다 지금. 네, 이 시간이 지금 1시간밖에 안 남았다는 거 물대상. 자, 나이스. 아들 나이스. 아빠랑 같이 낚시와서 깔치하면 재밌지? 재밌죠. 근데 요즘 바빠서 스케줄이 많아서 자주 못 왔잖아. 네. 오랜만에 왔는데. 오오오오 나이스 퍼덕퍼덕 하죠. 와, 사지랍니다 사지. 자, 아들 요거 한번 들어봐. 와, 딱 퍼덕퍼덕 합니다. 이런 퍼덕퍼덕해. 와. 자, 이거 들어봐 아들. 자, 이렇게 딱 잡고. 자, 보여줘. 자, 여러분.
사이즈가 훌쩍되는 사이즈. 수심 몇 미터에서 문 것 같아? 깊게 해봤어요. 아 깊게 바닥 바닥 때리고 바닥 찍고 밀칭했어요. 한 20, 한 1, 2m. 네. 아 살짝 가만 띄어서. 자 축하해 사지 축하해. 자 저기 아버지도 삼지급 잡았습니다. 와마 사이즈 보소. 자 언제든지 환영합니다. 기다리고 있습니다. 여러분을 위해서 준비되어 있습니다. 자 여러분들을 위해서 준비되어 있으니까 언제든지 예약해 주시고요. 최선을 다해서 좋은 포인트로 안내하도록 하겠습니다. 자 딱 30분이 됐네요. 자 오늘 라이브 방송은 이 정도에서 마무리하고 못 보신 분들은 자, 예 벌써 30분 됐어요. 자 금방 가봅니다. 자 이 정도에서 라이브 마무리하고 또 유튜브나 또 페이스 그리고 밴드에 영상이 그대로 올라가니까 보시고 또 참고하시기 바랍니다. 다시 한번 부탁드리겠습니다. 공지사항을 잘 읽고 오는데 어려움이 없도록, 그리고 출처 준비하는데 어려움이 없도록 공지사항만 좀 잘 읽어주셨으면 감사하겠습니다. 자, 써니오 안선장이었습니다. 자, 여기서 마무리합니다. 좋은 명절 연휴 보내세요.